హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలోకి వచ్చేసరికి ఏంటంటే ప్రెగ్నెన్సీలో చాలామందికి కూడా మనకి ఆయాసం, శ్వాస తీసుకోవడం కష్టం, అలాగే ఊపిరి తీసుకోవడం కూడా చాలా కష్టంగా మారుతుంది. అలా ఎందుకు బ్రీతింగ్ ప్రాబ్లం, అలాగే ఆయాసం ఎందుకు వస్తుంది అనే దాని గురించి ఈ వీడియోలో పూర్తిగా తెలుసుకుందామండి. చివరి వరకు అయితే చూడండి. మీకు ఏమైనా డౌట్స్ ఉన్నా సరే కింద కామెంట్ సెక్షన్లో కామెంట్ అయితే చేయండి. డైలీ ప్రెగ్నెన్సీ వీడియోస్ కోసం మన ఛానల్ రెగ్యులర్గా అయితే ఫాలో అయితే అవ్వండి. అయితే ప్రెగ్నెన్సీలో చాలామందికి కూడా చాలా ఆయాసం అనేది వస్తుంది. అలాగే ఊపిరి కూడా తీసుకోవడం చాలా కష్టంగా మారిపోతుంది. అసలు ఎందుకు అలా జరుగుతుందంటే మొదటిగా వచ్చేసరికి ఏంటంటే మొదటి త్రైమాసికంలో ఎలాంటి ఆయాసం ఉండదు, ఊపిరి తీసుకోవడం కూడా పర్వాలేదు, ఏం ప్రాబ్లం అనేది ఉండదు. ఎందుకంటే అప్పుడు బేబీ అనేది వెయిట్ గెయిన్ అనేది అవ్వదు. సో సెకండ్ ట్రైమిస్టర్ నుంచి అయితే బేబీ వెయిట్ గెయిన్ అనేది అవుతుంది. అంటే బేబీ ఎప్పుడైతే పెరుగుదల అభివృద్ధి అనేది మొదలవుతుందో అప్పటి నుంచి కూడా గర్భిణిలో మార్పులు అనేది వస్తుంది శరీరంలో. సో అలాంటప్పుడు ఏంటంటే బేబీ గ్రోతింగ్ అనేది పెరిగినప్పుడు గర్భిణికి ఆయాసం అనేది ఎక్కువ అయిపోతుంది. అంటే ఇంకా మనకి పొట్ట సైజ్ అనేది పెరిగే కొలది కూడా మనకి ఇంకా ఊపిరి తీసుకోవడం కష్టమైపోయి ఇంకా మనకి ఎక్కువగా శ్వాస తీసుకోవడం ఇబ్బంది అయిపోతుంది. అది అండ్ నెక్స్ట్ వన్ ఏంటంటే ప్రెగ్నెన్సీలో ఎక్కువ ఫుడ్ అనేది తీసుకున్నా సరే శ్వాస తీసుకోవడం అనేది చాలా కష్టంగా అవుతుంది, ఆయాసంలా వస్తుంది. ఈ ప్రెగ్నెన్సీలో అయితే మీరు 3 పూటలు కాకుండా 6 పూటలు తినాలండి. అంటే చాలామంది ఏంటంటే ఎర్లీ మార్నింగ్, మధ్యాహ్నం అండ్ నైట్ అలా తింటారు నార్మల్ పర్సన్స్లా. అలా తింటే ఖచ్చితంగా ఆయాసం అనేది ఖచ్చితంగా వస్తుంది ప్రెగ్నెన్సీలో అయితే, అది ఖచ్చితంగా చెప్పగలను. అయితే నార్మల్గా ఎలా అంటే మీరు మార్నింగ్ 8 o'clock తినేయడం, మళ్ళీ 11 o'clockకి ఏదైనా తినడం, అండ్ ఆఫ్టర్నూన్ లంచ్ చేయడం, అండ్ ఈవినింగ్ 4కి అలా ఏమైనా తినడం, అండ్ నైట్ 8 o'clockకి అలా తినడం. ఇలా 5 times or 6 times అనేది ఫుడ్ తీసుకుంటే బెటరు. ఒకేసారి ఎక్కువగా తీసుకోవడం వల్ల కూడా శ్వాస తీసుకోవడం, ఎక్కువగా ఆయాసం రావడం, గుండె పట్టేయడం ఇవంతా జరుగుతుంది. కాబట్టి ప్రెగ్నెన్సీలో చాలా కేరింగ్గా ఉండాలి. అది సెకండ్ వన్. అండ్ థర్డ్ వన్ వచ్చేసరికి ఏంటంటే ప్రెగ్నెన్సీలో ఎవరికైతే మనకి బీపీ, హై బీపీ, లో బీపీ ఉంటుంది కదా. సో ప్రెగ్నెన్సీ కన్ఫర్మ్ అయ్యాక చాలామందికి ప్రొజెస్టెరాన్, ఇది టెస్టోస్టెరాన్, ఈస్ట్రోజన్ అండ్ హార్మోన్స్ అనేది ఎక్కువగా రిలీజ్ అవుతుంది. సో కొంతమందికి బీపీ అనేది ఎక్కువైనా లేకపోతే బీపీ అనేది తక్కువైనా సరే అలాంటి వాళ్ళలో ఎక్కువగా ఆయాసం వచ్చేసి శ్వాస తీసుకోవడం అనేది కష్టమైపోతుంది. కాబట్టి ఏంటంటే మీరు బీపీ అనేది ఎంత ఉన్నది అనేది ఖచ్చితంగా డాక్టర్ని కనుక్కోవాలి, కన్సల్ట్ అయ్యి అసలు బీపీ అసలు కంట్రోల్లో ఉందా, అసలు ఎంత ఉన్నది, ఎక్కువైందా తక్కువైంది అనేది ఖచ్చితంగా తెలుసుకోవాలి ఎవ్రీ మంత్ కూడా. సో ఏంటంటే బీపీ వచ్చేసరికి ఏంటంటే 100 కంటే తక్కువ ఉండకూడదు. అంటే మనకి ఏంటంటే కొంతమందికి 90 కూడా ఉంటుంది, కొంతమంది 80 కూడా ఉంటుంది. 80 కంటే మరీ పూర్తిగా తగ్గిపోతే మాత్రం ప్రెగ్నెన్సీలో అయితే ఇంకా చాలా కష్టం అండి. సో 100 నుంచి ఒక 120 అలా ఉంటే మీకు నార్మల్ హెల్తీ, ఏం ప్రాబ్లం అనేది ఉండదు. సో 100 కంటే తక్కువగా ఉంటే వాళ్ళు ఎక్కువగా వాటర్ తీసుకోవడం, లిక్విడ్స్ ఎక్కువగా యూస్ చేయడం అలాంటివంతా చేస్తే మీకు ఆయాసం అనేది రాదు, కళ్ళు తిరగడం, శ్వాస తీసుకోవడం అలాంటి కష్టం అంతా ఏం రాదు. సో 120 కంటే ఎక్కువగా ఉన్నా సరే సడన్గా పడిపోవడం, కళ్ళు తెరవడం అంతా జరుగుతుంది. కాబట్టి మీరు ప్రెగ్నెన్సీలో ఖచ్చితంగా బీపీని కంట్రోల్ అనేది చేసుకోవాలి. లేకపోతే ఎక్కువగా ఊపిరి తీసుకోవడం కష్టమైపోతుంది, ఆయాసం వచ్చేస్తుంది, గుండెల్లో మంట ఇలాంటివంతా వస్తుంది. అది థర్డ్ వన్. అండ్ ఫోర్త్ వన్ వచ్చేసరికి ఏంటంటే ప్రెగ్నెన్సీలో కొంతమందికి హార్మోన్స్ చేంజెస్ వల్ల థైరాయిడ్ అనేది వస్తుంది. సో అలా థైరాయిడ్ కానీ లేకపోతే డయాబెటీస్ కానీ ఈ 2 యాడ్ అయ్యావనుకోండి ప్రెగ్నెన్సీలో, అలాంటి వాళ్ళల్లో కూడా మనకి ఆయాసం అనేది ఖచ్చితంగా వస్తుందండి. అంటే ఊపిరి తీసుకోలేరు, చాలా కష్టంగా మారిపోతుంది. సో ఏంటంటే ప్రెగ్నెన్సీలో మీరు మంచిగా డైట్ అనేది ఫాలో అవ్వాలి. అంటే మంచిగా డైట్ ఫాలో అవుతే ఖచ్చితంగా థైరాయిడ్, డయాబెటీస్ ఆ 2 కూడా, షుగరు అనేది కంట్రోల్లో ఉండాలి. సో ఆ 2 కూడా కరెక్ట్గా కంట్రోల్ ఉంటే మాత్రం ఖచ్చితంగా మీకు ఆయాసం అనేది నార్మల్గా ఉంటుంది. అలాగే ఊపిరి తీసుకోవడం కూడా ఏం కష్టం అనేది ఉండదు. కాబట్టి ఏంటంటే మీరు ఒక్కసారి మీ డయాబెటీస్ అనేది ఎంత ఉన్నది, ఎక్కువైందా తక్కువైందా చెక్ చేసుకోవాలి. అండ్ మీరు థైరాయిడ్ కూడా ఒకసారి టెస్ట్ చేసుకోవాలి ఖచ్చితంగా. అంటే ఎక్కువగా ఆయాసం అయిపోయింది అనుకోండి, ఖచ్చితంగా టెస్ట్ చేసుకోవాలి. అది ఫోర్త్ వన్. అండ్ ఫిఫ్త్ వన్ వచ్చేసరికి ఏంటంటే ప్రెగ్నెన్సీలో కొంతమందికి ఉమ్మనీరు అనేది ఉంటుంది కదా. ఉమ్మనీరు కూడా ఉందండి. 8 నుంచి 18 పాయింట్ల మధ్యలో ఉంటే అది నార్మల్. సో 8 కంటే
తక్కువ ఉందనుకోండి, అప్పుడు బేబీ మూమెంట్స్ చాలా ఎక్కువగా తెలిసి మనకి ఆయాసం వచ్చేస్తుంది. ఇంకా ఎక్కువగా మూమెంట్స్ కిక్స్ అనేది ఇస్తూ ఉంటుంది బేబీ. దానివల్ల ఆయాసం వచ్చేసి గుండెల్లో మంటలా వచ్చేసి ఊపిరి తీసుకోవడం కష్టమైపోతుంది. అలాగే ఉమ్మనీరు ఎక్కువైనా ప్రాబ్లమే, 18 కంటే ఎక్కువగా ఉండకూడదు. అలా ఉన్నా సరే అలాంటి వాళ్ళలో కూడా ఇంకా ఊపిరి తీసుకోవడం చాలా కష్టంగా మారిపోతుంది. కాబట్టి మీరు ఆమ్నియాటిక్ ఫ్లూయిడ్ లెవెల్స్ కూడా చాలా కంట్రోల్గా ఉంచుకోవాలి. అది. అండ్ 6th వన్ వచ్చేసరికి ఏంటంటే ప్రెగ్నెన్సీలో మెయిన్ థింగ్ వచ్చేసరికి ఓవర్ వెయిట్ గెయిన్ అవ్వడం. అంటే కడుపులో ఉన్న శిశువు నెలకు తగ్గట్టుగా బరువు అనేది పెరగాలి. అంటే 8th మంత్ వచ్చే వరకు కూడా బేబీ అనేది 2 kgs, కొంతమందికి 2.3 kgs అలా ఉంటుంది. సో అలా 8th మంత్కి వచ్చాక ఇంకా వెయిట్ గెయిన్ అనేది ఒకేసారిగా అమాంతం కొంతమంది బేబీస్ అనేది పెరుగుతారు. సో ఇప్పుడు గర్భిణీ విషయానికి వచ్చేసరికి ఏంటంటే గర్భిణీ కూడా ప్రెగ్నెన్సీలో 10 to 15 kgs కంటే ఎక్కువగా ఇంకా వెయిట్ గెయిన్ అవ్వకూడదు. 10 నుంచి 15 kgలు మాత్రమే వెయిట్ గెయిన్ అయితే అది హెల్దీ అని అర్థం. సో ఏమైనా ఇంకా 15 kgs అబోవ్ మీరు వెయిట్ గెయిన్ అయ్యారు అనుకోండి, అలాంటి వాళ్ళు ఏంటంటే ఊపిరి తీసుకోవడం చాలా కష్టంగా మారిపోతుంది. ఇంకా ఊపిరి తీసుకోవడం, ఆయాసం రావడం ఇలాంటివంతా జరుగుతుంది. కాబట్టి మీరు ప్రెగ్నెన్సీలో ఓవర్ వెయిట్ గెయిన్ అవ్వకుండా నార్మల్ వెయిట్ మెయింటైన్ చేసే విధంగా మీరు హెల్దీగా ఫుడ్ అనేది తీసుకోవాలి. సో అది దానివల్ల కూడా ఆయాసం అనేది వస్తుంది. కాబట్టి మీరు ప్రెగ్నెన్సీలో వెయిట్ ఎంత గెయిన్ అయ్యారు, తక్కువగా ఉన్నారా, ఎక్కువగా ఉన్నారా, అదొకటి గమనించుకోవాలి. అండ్ నెక్స్ట్ వన్ వచ్చేసరికి ఏంటంటే మీరు పడుకునేటప్పుడు కూడా కొంతమందికి అమాంతం అలానే పడుకునేస్తారు తిన్న వెంటనే. అలా కూడా పడుకోకూడదండి, ఎందుకంటే ఆ గుండెల్లో మంట ఇలాంటివంతా వస్తుంది. అది. అండ్ 7th వన్ వచ్చేసరికి ఏంటంటే కొంతమందికి ఎసిడిటీ ప్రాబ్లం ఉంటుంది. ప్రెగ్నెన్సీలో ఖచ్చితంగా ఎసిడిటీ ప్రాబ్లం వస్తుంది. ఎందుకంటే తీసుకునే ఆహార పదార్థాలు అనేది జీర్ణం అనేది కావడానికి చాలా టైం పడుతుంది ప్రెగ్నెన్సీలో. ఎందుకంటే మనకి హార్మోన్స్ అనేది చాలా ఇన్బ్యాలెన్స్డ్గా ఉంటుంది ప్రెగ్నెన్సీలో. సో దానివల్ల ఏంటంటే మనం తీసుకున్న ఆహార పదార్థాలు అనేది బేబీ పెరిగే కొద్దీ మనకి అరుగుదల అనేది తగ్గిపోతుంది. కాబట్టి మీరు ఏంటంటే నెలలు నిండే కొద్దీ కొంతమందికి జీర్ణం అవ్వడం చాలా కష్టం అయిపోతుంది. దానివల్ల ఎసిడిటీ ప్రాబ్లం అనేది వస్తుంది. సో ఎవరికైతే ప్రెగ్నెన్సీలో ఎసిడిటీ ప్రాబ్లం వచ్చిందనుకోండి, వాళ్ళకు కూడా ఖచ్చితంగా గుండెల్లో మంట వస్తుంది, ఊపిరి తీసుకోలేరు, శ్వాస తీసుకోవడం కష్టం అయిపోతుంది, ఆయాసం ఎక్కువ అయిపోతుంది. సో ఎసిడిటీ ప్రాబ్లం ఉన్నా, లేకపోతే ఉమ్మనీరు ఎక్కువైనా తక్కువైనా, అలాగే బీపీ ఎక్కువైనా తక్కువైనా, అండ్ థైరాయిడ్ కానీ షుగర్ కానీ ఎక్కువైనా తక్కువైనా, అండ్ నెక్స్ట్ వన్ వచ్చేసరికి ఏంటంటే మనకి బ్లడ్ కొంతమందికి తక్కువగా ఉంటుంది. అలాంటి వాళ్ళలో కూడా ఎక్కువగా ఆయాసం అనేది వస్తుంది. సో బ్లడ్ అనేది కూడా చాలా తక్కువగా ఉందనుకోండి, అనీమియా పేషెంట్ అంటారు. సో బ్లడ్ అనేది మినిమం ప్రెగ్నెన్సీలో 10 points అనేది ఉండాలి. అలా ఉంటే మీకు అయితే ఆయాసం అనేది ఏం రాదు, చాలా హెల్దీగా ఉన్నారని అర్థం. కాబట్టి మీరు ప్రెగ్నెన్సీలో మీ వెయిట్ గెయిన్ ఎంత ఉన్నదో చూసుకోవాలి, బేబీ వెయిట్ అవుతుందా లేదా అది గమనించుకోవాలి. సో ఇవంతా హెల్త్ కండిషన్ కూడా చాలా కరెక్ట్గా ఉంటేనే మీకు ఆయాసం అనేది రాదు, కొంచెం హెల్దీగా ఉంటారు, ఏం ప్రాబ్లం అయితే రాదు. ఈ కారణాల ద్వారానే చాలామందికి ప్రెగ్నెన్సీలో ఆయాసం వస్తుంది, శ్వాస తీసుకోవడం కష్టమైపోతుంది, ఊపిరి పీల్చుకోలేరు, ఇవన్నీ ప్రాబ్లమ్స్ వస్తాయి. కాబట్టి ఇవన్నీ కూడా మీరు మంచి డైట్ ఫాలో అయ్యి మంచిగా ఉండి డాక్టర్ని కన్సల్ట్ అయ్యి వాళ్ళు చెప్పిన విధంగా మెడిసిన్స్ వేసుకుంటే మీకు ఎలాంటి ఆయాసం కానీ, ఊపిరి తీసుకోవడంలో కష్టం కానీ, శ్వాస తీసుకోవడంలో ఎలాంటి ప్రాబ్లం అయితే రాదు. సో ఈ వీడియో మీకు ఇన్ఫర్మేటివ్గా ఉందనుకుంటున్నాను. లైక్ చేసి షేర్ చేసి డైలీ ప్రెగ్నెన్సీ వీడియోస్ కోసం మన ఛానల్ రెగ్యులర్గా అయితే ఫాలో అవ్వండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.